의식 비행을 하면 위험하기 때문에 그건 안 하고. 감사합니다. 감사합니다. 바람이 잘 들어와서 아주 좋습니다. 일단 2차 이륙 준비하도록 하겠습니다. 미리 턴을 해야지, 안 그러면 위험해. 조금씩 턴. 자. 바람이 세서 위험해. 굉장히 조심해야 돼. 바람이 세서 위험해. 감사합니다. 바람이 세서 위험해. 감사합니다. 바람이 세서 근데 위험하다. 이거 무리가 너무 낮아서. 아하, 감사합니다. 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 아주 낮은 곳으로. 감사합니다. 살았다. 오예. 너무 낮은 곳으로 들어왔기 때문에 붙일까 말까 고민을 했는데 살짝 상승음이 있어서 들이댔는데 적중